제1회 꼰재리님께서 보내주신 사연입니다. 안녕하세요. 제가 반에 친한 남사친이 있어요. 네, 저번에 현찰을 갚는데 제 옆자리가 길더군요. 그래서 생일을 보냈어요. 근데 12월 3일이래요. 저한테 놀랐어요. 저는 12월 4일이거든요. 그런데 친구들이 저랑 그 남친이랑 많이 노는 편이라 잘 어울린다고 돌리고 이걸 버스에서 애들이 다 들어서 첫생연분이라고 사기를 해요. 저는 사귈 마음이 없는데 저 어떡하죠? 진짜 싫어하는 남자친구거든요. 근데 그게 걔랑 게임을 하면 같이 하는 편이라 애들이 더 놀려요. 걔랑 게임을 하는 거 재밌거든요. 게임을 같이 하면 잘 어울리는 거예요. 그것 때문에 힘드네요. 저 진짜 어쩌면 좋죠. 구독자 없는 제 사연 들어주셔서 감사합니다. 힘드시면 하시겠네요. 친구들에게 진짜 힘들다고 그만 좀 하라고 당당하고 떡하지 말고 싶으면 어떨까요? 여러분들도 꼼재리님께 응원과 충고의 말씀 적어주세요. 네, 그럼 제1회 사연라디오 마무리 하도록 하겠습니다. 여러분들도 고민이나 하소연할 것이 있다면 댓글에 적어주세요. 제가 하나하나 영상에다가요 고민 풀어드리겠습니다. 그럼 안녕.